엘리사가 길을 지나갈 때에 그 길 중간에 수넴 여인의 집을 지나가게 되고 그곳에서 엘리사를 항상 대접했습니다. 그런데 하루는 이 수넴 여인이 이 엘리사가 하나님의 귀한 사람이라는 것을 분명히 깨닫고 엘리사를 위하여서 방을 하나 준비합니다. 그래서 그냥 지나가다 식사하는 정도가 아니라 언제든지 그곳에 와서 쉼을 얻을 수 있도록 엘리사를 위하여, 이 선지자를 위하여 배려를 합니다. 그랬더니 이 엘리사 마음에 하나님께서 그 마음을 받으시고 그 선한 마음과 베푸는 마음을 받으시고 축복해 주기를 원하신다고 느꼈습니다. 그래서 이제 무엇을 원하냐고 그랬더니 나는 원하는 게 있다라고 얘기하지 않습니다. 그냥 백성 중에 나는 거하는 한 사람입니다. 그랬더니 이 엘리사의 종이었던 제자였던 게하시가 이야기를 해주기를 이 여인은 아들이 없습니다 라고 이야기를 해줍니다. 그랬더니 엘리사가 이 수넴 여인에게 당신에게 내년 이맘때쯤 되면은 아들이 생길 거라고 그래요. 근데 이 여인이 나이가 많았습니다. 그리고 남편도 나이가 많았어요. 그러니까 엘리사한테 뭐라 그러냐면 속이지 마시라고. 아니 이게 가능하겠냐고 이야기를 합니다. 불가능한 일이지. 이 우리의 육체의 상태를 보면은 이건 불가능합니다라고 이야기를 하였으나 하나님께서는 그 다음 해에 그 여인에게 아들을 허락하여 주신 줄로 믿습니다. 아들을 허락하여 주세요. 사람은 속이지 말라고, 그런 일은 없을 거라고, 그거는 불가능하다고 이야기하였지만 하나님께서는 엘리사를 통하여 그 일을 알려주셨고 이루어 주신 줄로 믿습니다. 오늘 말씀은 바로 그 다음에 그런 일이 있은 후에 나타난 사건입니다. 그 아이가, 그렇게 귀한 아이가, 하나님의 역사 가운데 태어난 아이가 그만 머리가 어지럽다고 하더니 죽고 말았습니다. 이 여인이 얼마나 황망하겠습니까? 아니 그렇게 귀한 아들인데, 어떻게 얻은 아들인데, 이 아들이 약속대로, 하나님의 약속대로 얻은 아들인데 그 아들이 죽고 나니까 이제 엘리사에게 달려가는 것입니다. 엘리사에게 달려가서 이제 근처에 가니까는 먼저 이 종이었던 게하시가 나와서 맞이하게 됩니다. 그런데 그가 물어봅니다. 26절 말씀부터 보면은 너는 달려가서 그를 맞아 이르기를 너는 평안하냐, 내 남편이 평안하냐, 아이가 평안하냐 하라 하였더니 여인이 대답하되 평안하다 하고. 여인이 지금 엘리사를 만나러 오는 길이에요. 그리고 다급한 상황입니다. 아이가 죽었기 때문에 또한 슬픈 상황입니다. 그런데 그 종이 나와서 이 수넴 여인에게 왜 왔냐고, 괜찮냐고 물어보았을 때에 이 여인은 뭐라고 대답하고 있습니까? 평안하다라고 대답을 하고 있어요. 평안하다. 평안한 상태가 아닌데 평안하다라고 대답을 하고 있습니다. 그러면 오늘 이 말씀을 보면서 우리가 인생 가운데 어려움이 있다 할지라도, 우리가 고통 가운데 있다 할지라도 누가 나한테 괜찮냐고 물어보면은 뭐라고 대답하라는 것처럼 보여요? 괜찮다고 얘기해야 되는 것처럼 보이잖아요. 어려움을 숨기고 그냥 사람들한테 말하지 않고 평안하다, 평안하다라고 얘기해야지 되는 것은 아닌가, 그게 맞는 것인가 라는 생각을 하게 됩니다. 그런데 그 다음 장면을 보면은 27절 말씀부터 보면 산에 이르러 하나님의 사람에게 나아가서 그 발을 아는지라. 게하시가 가까이 와서 그를 물리치고자 하매 하나님의 사람이 이르되 가만두라. 그의 영혼이 괴로워하지만은 여호와께서 내게 숨기시고 이르지 아니하셨도다 하니라. 이 여인이 엘리사를 만나니까 갑자기 어떻게 한 거예요? 발을 부둥켜 안은 것입니다. 그랬더니 그 제자는 이 여인이 뭐 하는 짓이야? 그러고 이렇게 뒤로 물러가게 하는 거예요. 그랬더니 엘리사가 그 여인을 가만두어라. 그가 괴로워하고 있다라고 이야기를 합니다. 그러니까 이 여인이 왜 평안하다라고 대답했는지가 여기서 보이는 거예요. 여러분, 영적인 신뢰관계가 형성되었을 때에 그때에 비로소 우리는 우리의 마음을 토로할 수가 있는 것입니다. 수넴 여인은 지혜로운 여인인 거예요. 게하시는 수넴 여인의 이 영적인, 이 괴로워하는 영적인 상태를
파악하거나 그것을 위로할 수 있는 분별력이 있던 사람이 아니었습니다. 그렇기 때문에 그런 사람한테는 굳이 얘기하지 않아도 된다는 것을 알고 있었던 거예요. 그렇지만 엘리사 앞에 나아가서는 엘리사 앞에 그 발을 부둥켜 안고 자신의 마음을 토로하기 위하여 시작하는 그 모습을 우리는 보게 됩니다. 그때 여인이 이렇게 이야기를 합니다. 28절 말씀을 보면 이렇게 나와 있습니다. 여인이 이르되 내가 내 주께 아들을 구하더이까 나를 속이지 말라고 내가 말하지 아니하더이까 하니. 이게 당장에 보면은 엘리사를 어떻게 하는 것처럼 보여요? 원망하는 것처럼 보이잖아요. 내가 언제 아들 달라고 했습니까? 내가 그때 분명히 이건 불가능한 일이라고 하지 않았습니까? 아니, 괜히 아들을 줘가지고서는 지금 오히려 더 큰 슬픔을 당하게 되지 않았습니까? 여기서 두 가지를 볼 수가 있는데, 하나는 사람의 모습이에요. 우리는 어떻습니까? 하나님이 일을 행해 주시기를 기대해요. 그래서 기도합니다. 또 기도를 부탁해요. 그래서 기도할 때에 하나님은 어떤 분이시다? 하나님은 이루시는 하나님이신 줄로 믿습니다. 근데 하나님이 이루어 주셨는데 어쩔 때는 그 이루어진 일이 오히려 내 인생에 있어서 더 큰 아픔과 상실감을 줄 때가 있어요. 그러면 그 전에 하나님 앞에 간구하였던 시간, 받아서 기뻐하였던 시간은 온데간데 없어지고 어떻게 되는 거예요? 후회만 남는 거예요. 후회만. 원망만 남는 것입니다. 그게 사람의 모습이라는 거예요. 그런데 이 수넴 여인은 죽은 아들을 바라보면서 신세한탄하고, 그리고 또 하나님을 향한 원망만으로 가득하지 않고, 이 수넴 여인은 그 다음에 어떻게 했습니까? 아들의 죽음 앞에서 엘리사에게 달려왔다는 사실을 기억하십시오. 당장에는 원망처럼 보이지만 이 수넴 여인 안에는 엘리사를 만나면 해결될 수 있을 것이라는 희망과 소망이 있었기 때문에 이 자리에 달려온 거예요. 그러니까 이것은 그냥 원망이 아니라, 하나님, 이런 상황이 너무나 괴롭습니다. 그러나 내가 이 자리에 왔습니다. 여러분, 삶의 문제가 어려울 때에 그 어려움이 없는 사람은 아무도 없어요. 슬퍼함이 없다는 것은 거짓말입니다. 누구나 다 아프고, 누구나 다 답답하고, 누구나 다 힘들고, 누구나 다 괴로움을 당하게 되는 거예요. 저는 그때 여러분이 하나님의 전에 나와 하나님 앞에 기도하시기를 주님의 이름으로 축원합니다. 우리가 하나님의 사람으로 구별된 것은 무엇인가? 슬픔에 머무르고 낙심에 머무르고 쓰러지는 것이 아니라 그곳에서 다시 한번 하나님의 전으로 나와 하나님 앞에 서서 기도하는 것인 줄로 믿습니다. 엘리사에게 그 마음을 토로하고 있는 거예요. 사실은 단순한 원망이 아니라 그때 그런 마음까지 가지고 있는 저에게 베푸셨던 은혜가 아닙니까? 라고 고백하는 장면입니다. 그때 엘리사가 이렇게 이야기를 합니다. 29절 말씀을 보면 엘리사가 게하시에게 이르되 내 허리를 묶고 내 지팡이를 손에 들고 가라. 사람을 만나거든 인사하지 말며 사람이 내게 인사할지라도 대답하지 말고 내 지팡이를 그 아이 얼굴에 놓으라 하는지라. 자, 이제 엘리사가 해결 방법을 줬습니다. 게하시에게, 사환이었던 게하시에게 이 지팡이를 주면서 너는 중간에 누구하고도 말하지 말고 내가 주는 이 지팡이를 아이 얼굴 옆에다가 놓으라고 그러신 거예요. 그랬는데 여인이 뭐라 그러냐면 30절 말씀에 아이의 어머니가 이르되 여호와께서 살아계심과 당신의 영혼이 살아계심을 두고 맹세하노니 내가 당신을 떠나지 아니하리이다. 엘리사가 이에 일어나 여인을 따라가니라. 게하시가 그냥 가서 지팡이만 놓으면 된다가 아니라 중간에 사람을 만났을 때에 이야기를 하면 안 된다는 게하시가 행해야 되는 행함의 그 요청이 있었어요. 근데 이 여인이 딱 게하시를 보니까 어떤 거예요? 가다가 말할 것 같거든요. 게하시가 지금 영적인 신뢰를 받지 못하고 있습니다. 그러니까 이 여인이 딱 상황 속에서 내가 지금 이 사람을 믿을 수 있는 상황이 아니다. 상황을 파악을 하니까 엘리사에게 끝까지 간청합니다. 끝까지. 나는 당신을 절대 떠나지 않겠다고 이야기를 합니다. 그랬더니 엘리사가 어떻게 합니까? 그 자리에서 일어나서
여인과 함께 갔습니다. 그런데 실질적으로 게하시가 그들보다 앞서가서 지팡이를 그 아이의 얼굴에 놓았으나 소리도 없고 듣지도 아니하는지라 돌아와서 엘리사를 맞아 그에게 말하여 아이가 깨지 아니하였나이다 하니라. 결국은 이 여인의 예상이 맞았어요. 게하시가 그 지팡이를 갖다가 놨는데 그 아이는 깨지 않았습니다. 중간에 어떤 일이 있었다고 말씀에서는 가르쳐주고 계시지 않지만 분명히 중간에 엘리사가 말했던 것과 다른 어떤 행동을 했기 때문에 이 지팡이를 놓았으나 아무런 역사가 일어나지 않았다는 거예요. 그러나 지금 이 순간에는 이 여인은 걱정을 하지 않아도 됩니다. 왜냐하면 여인은 끝까지 간청하여 엘리사가 함께 왔기 때문입니다. 그 다음에 어떻게 되는가? 32절 말씀부터 보면 엘리사가 집에 들어가 보니 아이가 죽었는데 자기의 침상에 눕혔는지라 들어가서 문을 닫으니 두 사람뿐이라. 엘리사가 여호와께 기도하고 아이 위에 올라 엎드려 자기 입을 그의 입에 자기 눈을 그의 눈에 자기 손을 그의 손에 대고 그의 몸에 엎드리니 아이의 살이 차차 따뜻하더라. 엘리사가 내려서 집안에 한 번 이리저리 다니고 다시 아이 위에 올라 엎드리니 아이가 7번 재채기하고 눈을 뜨는지라. 하나님께서는 하나님의 역사를 이루신 줄로 믿습니다. 그 여인이 끝까지 간청하였을 때에 엘리사가 그곳에 와서 하나님 앞에 간절한 마음으로 기도하게 되고 엎드리어 그 아이를 향하여 하나님의 마음을 품고 기도하였을 때에 하나님께서는 죽었던 그 아이를 다시 살리신 줄로 믿습니다. 그리고 여인은 감사함으로 다시 살아난 이 아이를 안게 됩니다. 그 은혜를 누리게 되었습니다. 여러분, 하나님은 어떤 하나님이신가? 우리가 부르짖는 그 간절한 기도를 외면하시는 분이 아니라 응답하여 주시는 분이신 줄로 믿습니다. 이스라엘 백성이 하나님 앞에 간절한 마음으로 간구하였을 때에 하나님은 그 고통 소리를 들으시고 우리를 구원하시려는 약속과 그 계획을 나타내십니다. 그분이 바로 누구신가? 예수 그리스도이신 줄로 믿습니다. 예수님은 이 땅 가운데 오셨어요. 예수님은 우리를 사랑하시사 이 땅 가운데 오셔서 오늘 엘리사가 간절한 마음으로 그 아이의 머리와 눈과 입과 손과 그 모든 것을 대고서는 하나님 앞에 간구하였던 것처럼 예수님은 우리를 위하여 십자가에서 물과 피를 다 쏟으시기까지 우리에 대한 사랑을 포기하지 않으신 줄로 믿습니다. 그래서 예수님은 그 십자가를 통하여 우리를 다시 살리셨습니다. 그 십자가를 통하여 우리를 구원하셨습니다. 그 십자가의 능력으로 말미암아 우리에게는 소망을 갖게 된 줄로 믿습니다. 우리의 기도 가운데 예수님의 이름을 부르는 것은 그 소망의 증거입니다. 끝까지 믿음으로 오늘 엘리사를 통하여 수넴 여인의 간절한 기도를 들으셨던 것처럼 우리의 모든 기도 제목 가운데 하나님을 의지함으로 예수님의 이름 가운데 능력이 나타날 것을 믿고 기도로 승리하시는 저와 여러분의 삶이 되시기를 주님의 이름으로 축원합니다. 기도하겠습니다.